안 닫아놔. 맞아. 하나밖에 안 켰어. 괜찮아. 한 번 더 해봐봐. 엄마 내가. 더 많이 베어 먹어. 응. 안 돼. 안 돼. 사이즈가 다르네. 그건 반찬 사이즈. 아우 안 되네. 그러네. 나는 밥 다 먹고 나면 아빠 온다. 나도 써야 돼야지. 엄마는. 걱정 없어. 친구들 왔네. 나 친구들 왔어. 조리, 메이크업. 안녕. 우리 집에 소주할 때, 내가 중재하는 거 같지? 네, 뭐? 나도 두려워. 왜 가? 우리 빨리 여기 2층에 들어가자. 됐어. 이제 봐봐 예쁘지? 와우.